44వ అధ్యాయం. ఈ తగ్గలంబగు నగ్గిలికి దగ్గరిన మల్లునింకని మెల్లన మల్లంబగు బీరంబు వెళ్ళికొన వల్లవ వల్లఫొండుల్లసిల్లి బాహునాదంబున రోదోంతరాళంబు పూరించి మించి కవిసే. ఇట్లిద్దరు నుద్దవిడి ఉన్నత విషమంబులగు ఠాణిలిడి కరికరియును హరిహరియును గిరిగిరియును తాకు వీకుం తలపడి ఇతరేతర హేతి హింసితంబులకు దవానలంబుల తెరంగున పరస్పర దీర్ఘ నిర్ఘాత కట్టితంబు లఘు భ్రమం మహాభ్రంబుల విభ్రమంబున అన్యోన్యతుంగ తరంగ తాడితంబులకు కల్పాంతకాల సముద్రంబుల రౌద్రంబున నొండొరుల ముష్టిఘట్టనంబులు ఘట్టిత శరీరులై దద్దరిలక డగ్గిరి గ్రద్దనన ఇద్దరు తిరగనెడ హరిచొచ్చి పేర్చి ఆర్చి బెట్టింపట్టి పడండిగిచి పాదంబుల జాడించి సముల్లాసంబున నెసకంబులకు వచ్చిన మెచ్చి నొచ్చి అచ్చపలుండు వీరి ఘోర సారించి మోర సారించి తెరలక పొరలంత్రొబ్బిన బలానుజుండుబ్బి గొబ్బున మేను వర్దిల్ల అర్ధాంగకంబున నుండి జానువుల నొత్తుతూ నురవడి కరవడంబుననున్న నా దుర్నయుండును బాల మేలుమేలని లీలంగాలు సొరనిచ్చి త్రోచినం చూచి ఏచి ఖేచరు లగ్గించి యుగ్గడింప నా గోపకుమారుండు పాటవంబున రాటవంబున కుంచెని వెన్నెక్కి నిక్కిన నా కంసభటుండు మదగజరేఖాబంధురంబగు పదం పదంబునం కరంబును కరంబునం గ్రహించి వహించి నైపుణ్యంబున లోపలం తిరిగి అట్టిట్టు దట్టించిన దిట్టతనంబునం తిటవు తప్పక యద్మలోచనుండు కేడించి ఏచి సమరతలంబున వైచి ప్రచండంబగువాని పించండంబు ఆగించి కాలన్ గాలు గీలించి డొక్కరంబుగొనిన నయ్యభ్యాసి సభ్యులు సన్నుతింపం క్రమ్మరించి జడ్డవంగాల అడ్డగించి రక్షించుకొనుచు నా రక్షోవైరి వైరి కటిచేలంబు పట్టి ఎత్తి ఎత్తిన నడుమ రాగయడి సందువెట్టి నవ్విన నవ్వి రోది కాలు కాలితో నిడి వేధించి నిరోధించిన నిరోధంబు బాసి తిరిగి వసుదేవు పట్టి పట్టిసంపుకొని దట్టించిన నుబ్బరిక చేసి చాణూరుండు హరికరంబు పట్టి హుమ్మని నెమ్మొగంబును కాలిడి మీదైనం కేలి బాలకుండు కాలిం గాల నివారించి మీదై నెగడియుండ నీక దుర్వార బలంబున విదలించి లేచి గృహీత పరిపంథిచరుండై విపక్షుని వక్షంబు వజ్రి వజ్ర సన్నిభంబగు పిడికిటం పొడిచిన వాడు వాడి చెడక విజృంభించి అంభోరాశి మథనంబునం తిరుగు శైలంబు పోలిక నేల జిరజిరం తిరిగి తన్ని నా వెన్నుండు కుప్పించి యుప్పరం బెగసి మీది నురికిన అతండు కృష్ణపాద సంధి పరిక్షిప్త పాదుండై ఎగసి లేచి సముద్ధతుండై అయ్యడ. కందపద్యం. బలభద్రుడు ముష్టికుడున్ బలములు మెరయంగ చేరి పాకాపాకిం ప్రళయాగ్నుల క్రియబోరి వెలయగ బహువిధములైన విన్నాళములన్ ఇవ్విధంబున. కందపద్యం. వల్లవుల్ పెనగిరున్నత గల్లులతో భిన్న దిగి దిగిభ కరవల్లులతో మల్లులతో రిపు మానస భల్లులతో భీతకోపవల్లులతోడన్. ఆ సమయంబునం పౌరకాంతలు మూకలు గట్టి వెచ్చనూర్చుచు ముచ్చటలకు చొచ్చి తమలో ఇట్లనిది. ఉత్పలమాల. మంచి కుమారులం కుసుమ మంజు శరీరుల తెచ్చి చెల్లరే అంచిత వజ్రసారుల్ మహాద్రి కఠోరుల్ నైన మల్లురం గ్రించుల పెట్టి రాజు పెనగించుచు చూచుచునున్నవాడు మేలించుకలేదు మానుమనడిట్టి దురాత్ముని మున్ను వింటిమే. కందపద్యం. చూచెదరుగాని సభకులు నీ చిన్న కుమారకులకు మీ నీ మల్లురకున్నో చెల్ల ఈడుగాదని సూచింపరుపతికి తమకు శోకముగాదే.
శేషపద్యం. వేణునాదములమై వెలసిన మాధవుండదరామృతములిచ్చి ఆదరించు. బించధామములమై పెరిగిన వెన్నుండు మస్తకంబున దాల్చి మైత్రి నెరపు. పీతాంబరములమై బెరసిన గోవిందుడం సభాగముల బాయక ధరించు. వైజయంతికలమై వ్రాలిన కమలాక్షుడతి కుతూహలమున నరుతదాల్చు. తేటగి. తనరు బృందావనంబున తరులమైన కృష్ణుడానందమున చేరి క్రీడసల్పు. నెట్టి నోములనైన మున్నిట్టి విధములేల కామైతియోమోయమ్మ ఇంక నిట్లు. ఉత్పలమాల. పాపపు బ్రహ్మ గోపికల పల్లెలలోన సృజింపరాది మున్నీపురి లోపలన్మనల నేల స్పృజించే అట్లైన నిచ్చెలున్ చేపడుగాదే. ఈ శుభగు చెందడి భాగ్యము సంతసంభు నీ గోపకుమారు బంద మును గోపకుమారి కలిమి నోచిరో. కందపద్యం. గోపాల కృష్ణుతోడను గోపాలన వేళయందు కూడి తిరుగు. నా గోపాలురెంత ధన్యులో గోపాలురకైన నిట్టి గురు రుచి గలది. కంతపద్యం. శ్రమజల కణ సిక్తంపై కమలదళీక్షుణి వదన కమలము మెరసెన్. హిమజల కణ సిక్తంపై కమనీయం వగుచునున్న కమలము భంగిన్. ఆటవెల. సభకు బోవజనదు సభవారి దోషంబు నెరిగియోరకున్న నిరుగకున్న ఎరిగియుండి అయిన నిట్టట్టు పలికిన ప్రాజ్ఞునైన బొందు పాపచయము. అని పెక్కండ్రు పెక్కు విధంబులం పలుక తద్బాహుయుద్ధంబున. కంతపద్యం. ధృతి చెడిలో బడే మల్లు డతులిత భవచలిత తరికి హతరిపు పురికిన్ జితకరికిన్ ధృతగిరికిన్ తత హరిరవ భరిత శిఖరి ధరికిన్ హరికిన్. కందపద్యం. హరికిని లోబడి వెగడక హరియురము మహోగ్రముష్టి నహితుడు ఒడువన్. హరికుసుమ మాలిక హతకరి భంగి పరాక్రమించ గలహోద్ధతుడై. కందపద్యం. శౌరి నెరుజెచ్చి కరముల్ క్రూరగతిం బట్టి త్రిప్పి కుంభిన్ వైచన్. సూరున్ కలహ కబీరున్ వీరున్ చాణూరు గోరు వితతాకారున్. కందపద్యం. సోణితము నోర నొలుకగా జాణూరుండట్లు కృష్ణు సంభ్రమణమున సంక్షీణుండై క్షోణింబడి ప్రాణంబుల్ విడిచ కంసు ప్రాణము గలగన్. కందపద్యం. బలభద్రుండున్ లోకులు బలభద్రుడనగ వెనగి పటుబాహుగతిన్ బలభేది మెచ్చది పెన్ బలవన్ముష్టికుని కంసు బలముల్ బెడగడన్. ఆటవెలది. త్రిప్పి నేల వైవ దిగ్గన రక్తం భువదన కహ్వరమున వరదవారి ముష్టికుండు కోర ముష్టి సత్వము సెడి కూలె గాలి దరువు కూలినట్లు. కందపద్యం. పాటవమున బలు పిడికిట సూటిం బడబొడిచె బలుడు శోభిత కన బాకోటోపన్ రూపతి కీడున్ గూటున్ వాచాటునధిక ఘోరలలాటున్. అంత నద్ధనుజాంతకుండు చరణ ప్రహరణంబుల భిన్న మస్తకూలం చేసి వాని చెలుల అంతకాంతికంబున కనిచిన. కందపద్యం. వల్లవ బాలకులని మన మల్లవరుల్ పెనగి నేడు మడసిరి వీరల్ బల్లిదురులు బల్లిదులు తలడు తలడని చెల్లా చెదరైరి పాణి చిక్కిన మల్లుల్. శ్రీకృష్ణుండు కంసుని వధించుట.
ఉత్పలమాల. మల్లుర జంపి గోపక సమాజములో సే ముగరాజు రేఖ శోభిల్లగా పాద పద్మముల బెల్లుగ నందెల్ మ్రోయ వచ్చునా వల్లవరాజ నందనుల వారక చూచి మహీసురాదులల్లల్లన సంస్తుతించిరి ప్రియంబుగ కంసుండు దక్క నందరున్. అంతా సభాజనంబుల కలకలంబులు నివారించి మంత్రులం చూచి కంసుండిట్లనియే. ఉత్పలమాల. వల్లవ బాలురన్ నగర వాకిటికిన్ వేడలంగ ద్రొబ్బు డీ గొల్లల ముట్టి కొల్గొనుడు క్రూరుని నందు నిగట్టు దుర్వికిన్ దెల్లముగాగా నీడు వసుదేవుని జంపుడు తండ్రిగాడు వీడెల్ల విదంబులన్ పరులకిష్టుడు కావకుడు గ్రసేనునిన్ అని పలుకు సమయంబున శార్దూలము. జంఘాలత్వముతో నగోపరిచర సారంగ హింసేశ్చనుల్లంఘింపం కమకించు సింహము క్రియన్ లక్షించి పౌర ప్రజా సంఘాతంబుల్ తల్లడిల్ల హరికంస ప్రాణహింసార్దియై లంఘించన్ దమగంబు మీదికి రయోల్లాసంబు మాసిల్లగన్. కందపద్యం. తమగమునకి గురు యదు సత్తమగండ్యుని జోచి ఖడ్గతరుడై ఎదిరిందమ గమివారల్ వీరోత్తమగణ విభుడనగ కంసధరణీపతియున్. శార్దూలం. పక్షీంద్రుడు రగంబుం పట్టు విధముప్పన్ కేశబంధంబులోక రక్షోభంబుగా పట్టి మౌళిమణుల కల్పాంత వేళాపతన్ నక్షత్రంబుల భంగిరాల రణ సన్నాహంబుడిందించి రంగక్షోణింపడద్రోచ కృష్ణుడు వ్యసన్ కంసు నృపోత్తం సునిన్. శార్దూలం. మంచాగ్రంభున నుండి రణర్ధరణి మధ్యంబునంగూలి ఏ సంచారంబున్ లేక చిక్కి చనులాశ్చర్యంబును పొందగా పంచత్వంబున్ పొందియున్న విమతున్ పద్మాక్షుడి చెన్వడిన్ పంచాస్యంబు గజంబు నీచు పగిదిన్ బాహాబల్లోలాసియై. కందపద్యం. రోష ప్రమోద నిద్రాపాశాసన పానగతుల బాయక చక్రిన్ దోషగతి చూచి అయిన విశేష గతిన్ కంసుడతని చెంది నరేంద్ర. ఆ సమయంబున కందపద్యం. గోపాలుడొక్కడద్దిరి భూపాలకు జంపె విని పొడువండే తద్రూపాలస్యములేలని తాపాలకు రోషులగుచు దర్పోద్ధతులై. శార్దూలం. న్యక్రోధుండుంగకుడున్ మొదలుగా నానాయుధానీక సామాగ్రిన్ కంసుని సోదరుల్ గవియుడున్ మాధ్య గజేంద్రాహుడై ఉగ్రుండై పరిఖాతో యుధోల్లసితుడై ఒండొండ చెంటాడి కాలాగ్రక్షోణికి పంచ రాముడు గరీయస్తేముడై వారలన్. అయ్య అవసరంబున కందపద్యం. చేతుల దాళములొత్తుతు చేతుమోదంబుతోడ సిగముడి వీడన్ బాతరలాడుచుమింటన్ గీతము నారదుడు వాడి కృష్ణాయనుచున్. కందపద్యం. వారిజభవ రుద్రాదుల్భూరి కుసుమ వృష్టి గురిసి పొగడిరి కృష్ణున్ బేరుల్ మ్రోసెన్ నిర్జర నారుల్ దివినాడి రధిక నటముల నృప. అంతం కంసాదుల కాంతలు భతృమరణ దుఃఖాక్రాంతలై కరంబుల శిరంబులు మోదుకొనుచు అశ్రుధారా పరిషిక్త వదనలై సదనంబుల్ వెలువడి వచ్చి వీరశయ్యానిద్రితులైన విపులం కౌగలించుకొని సుస్వరంబుల విలపించిరి. అందు కంసభార్యలిట్లనిది. శేషపద్యం. గోపాల సింహంబు కోపించి వెల్వడినిను గజేంద్రుని భంగి నేడు కూల్చే యాదవేంద్రానిల మాభీల జవమున నిను మహీజము మాట్కి నేల వ్రాల్చే
వాసుదేవాంబోది వారి ఉద్వేలమై నిను దీవి కైవడి నేడు ముంచే దేవకీసుత వజ్రి దేవతల రంగ నిను గొండ క్రియ నేడు నిహతు చేసే తేటగీతి హా మనోనాథ హా వీరా హా మహాత్మా హా మహారాజా నీ విట్లు హతుడవైన మనుచునున్నారమక్కట మమ్ము బోలు కఠిన హృదయులు జగతిపై గలరే ఎందు కందపద్యం భూతములకెగ్గు చేసిన భూతల భూతంబుల్ నీకు నెగ్గు బుట్టించి వృధా భూతమగు మనికి ఎల్లన్ భూత ద్రోహికి నిశుభము పొందత తీసా కందపద్యం గోపాల కృష్ణు తోడను భూపాలక మున్ను దొడరి పొలిసిన వారిన్ని పాలబుధుల్ సెప్పరీ గోపాలస్యముల్ విడచి కొలువం గదగదే శ్రీకృష్ణుడు దేవకీ వసుదేవుల చరమాన్పి ఉగ్రసేనునికి పట్టము కట్టుట అని విలపించుచున్న రాజవల్లఫల నూరార్చి జగద్వల్లభుండైన హరి కంసాదులకు పరలోక సంస్కారంబులు సేయం పనిచి దేవకీ వసుదేవుల బంధనంబు విడిపించి బలభద్ర సహితుండై వారలకు ప్రణామంబులు చేసిరి.